disclaimer นะครับครั้งที่แล้วที่ผมพันเนี่ยผมตกน้ำผมตกลงไปที่น้ำที่เคมบริดจ์มือถือพังเลยครั้งที่แล้วโอ้ยเจ็บหัวมากครับทุกคนครับผมท็อปชิรายุทธนะครับวันนี้เราอยู่กันที่ Liverpool Street Station นะครับเป็นสถานีรถไฟอีกสถานีหนึ่งที่กำลังจะเดินทางไป Cambridge ไปดูเมืองอีกเมืองที่ผมคิดว่าทุกคนถ้ามาที่อังกฤษเนี่ยต้องมาเยี่ยมให้ได้นะครับเดี๋ยวเราจะไปพันติ้งกันด้วยนะไปพายเรือกันนี่คือบอร์ดที่บอกเวลานะครับของรถไฟที่กำลังจะออกทุกครึ่งชั่วโมงไปไหนบ้างตอนนี้เวลา 11:02 นาทีนะครับเราพลาดรถไฟตอน 10:55 ไปรถไฟต่อไปที่จะออกก็คือ 11:30 ซึ่งเราก็มีเวลาประมาณ20นาทีนะครับเดี๋ยวเราไปซื้อกาแฟกันก่อนที่เมืองไทยเราจะมีแค่ Starbucks ใช่มั้ยครับแต่ที่อังกฤษก็จะมี Cafe Nero แล้วก็Costa ที่ดังแต่เมืองไทยก็น่าจะเริ่มมี Costa แล้วครับ Pret ก็ดังครับ Pret หรือไป Pret ดีกว่าไปร้านไหนดีครับทุกคนไป Pret ดีกว่าโอ้ Hey Alex good choice on the restaurant on the shop we were deciding between Costa and PretYou guys remember Alex from yesterday? He's coming with us to Cambridge. More travel. I'm waiting for my morning coffee though. I'm very tired. Me too. Half asleep. Yeah. Okay, I'm gonna get my coffee too. Is that a cappuccino? So is Pret one of the popular coffee house? It's a popular chain, especially popular. In London. But definitely not the first coffee house in the UK because we went there yesterday at Oxford. 1654, right?400 years ago. This is another day with a very nice weather. Hopefully, yes. You can never trust English weather. Well, it's gonna rain for 5 minutes, then snow for another 10 minutes, then sunny for another 15 minutes, right? All in one day. นี่ครับก็เป็นที่ที่เรามาซื้อตั๋วรถไฟที่นี่เริ่มที่จะไม่ค่อยใช้กระดาษกันแล้วไปตามร้านต่างๆเนี่ยพอเสร็จปุ๊บเขาจะกดมาปุ๊บมันจะมึกเด้งไปที่เครื่องเครดิตการ์ดตลอดเลยหรือไม่ก็เดบิตการ์ดที่สามารถแท็บเป็นคัดคอนแทคเลสเพย์เมนต์ได้หมดเลยนี่ครับวัน 11:28 ไปที่เคมบริดจ์อันนี้ก็เป็นอีกแบรนด์นึงที่ผมลืมไปแล้วนะครับเป็นแบรนด์ที่อร่อยมากอีกแบรนด์นึงนะครับ Upper Crust Can I get brie bacon cranberry I get a toasted chicken and bacon club I guess That's not a full one Oh.Thank you. เมื่อกี้นี้เราไปซื้อพานินีใช่ไหมคนที่นี่ก็จะทานแซนด์วิชแล้วก็พานินีเป็นหลักเวลาทานอาหารเที่ยงนั่น Cheers. Why would people here have sandwiches and paninis for lunch, not a proper like plate full of food? It's faster and more convenient for a lot of people, especially in an area like this where it's like a business district. Everyone is so rushed off their feet.They don't want to grab something quickly and eat and go back to work. Oh, platform 2. ขึ้นมาครับ platform 2นะครับในที่สุดเราขึ้นเกตมาไม่เข้าประกาศเลยครับ 11:28 to Cambridge North ในเมืองบุญเราต้องรีบไปจองที่ดีๆก่อนนะครับเดี๋ยวไม่มีที่ดีๆงงครับไม่ต้องใช้ตั๋วเข้ามาได้เลย So AlexA few months ago, there's a guy called Jonathan from the UK, Channel 4. He flew all the way to Bangkok to film Big Cup to myself. The film, the documentary was launched in the UK called the Unreported World program. Is this program popular here? Yeah, it's on the TV. Is UK Channel 4 the main channel? And Channel 4 is one of the kind of main ones. The free channel? Sorry, yeah.I can't believe after 10 years away from the UK, you know, I'm going to be on a UK TV. And I was on the UK TV last month. Celebrity. Unreported World. Did you feel that the world is changing really fast in the last decade, in the last 10 years? In terms of like technological advancement? Oh yeah, technologically, yeah. It's been a huge change. You know, 10 years ago, back when we were at uni,We did not use WhatsApp. Yeah, no. We still had iPad. Old-style phones. We didn't have smartphones still. And that was 10 years ago. Yeah. We did not use iPad. We did not have Instagram, no Snapchat, no TikTok, no. We're just about to onboard it to Facebook. There's no food
delivery app, no ride sharing app, no Uber, nothing. Then what happened in the last decade? You know, 10 years time span. The world is changing really fast. ก็ถึงกันแล้วนะครับที่ Cambridge สถานีรถไฟนะครับเดี๋ยวเรากำลังจะไปพันติ้งกันเดี๋ยวได้ไปเดินเยี่ยมเมือง Cambridge แล้วก็ไปพายเรือกันนะครับตามมาได้เลยครับถึงแล้วครับเมือง Cambridge เรากำลังจะไปดูตัวเมืองกันโอ้จำไม่ได้เลย Alex I don't remember Cambridge I don't know where to go Neither do I How to get into the center I'm lost You said the city center is that way Well the sign was saying this way Oh this way I think so Check on Google Maps ตอนนี้เราก็อยู่กันที่ City Center ของ Cambridge แล้วนะครับแล้วก็ร้านขวามือนี้ Top House เป็นร้านที่ดังมากๆนะครับสเต็กอร่อยมาก Cambridge เหมือนกับ Oxford ที่มี college เยอะมากๆที่จะมี ranking ของมันเองอีกcollege 2 college ที่ดีที่สุดที่ Cambridge ก็คือ King's College แล้วก็ Trinity College นะเป็น college ที่เข้ายากที่สุดอย่างเมื่อวานนี้เราไปที่ Oxford มา college ที่เข้ายากๆมากๆก็คือ Christchurch ที่เราไปทานอาหารกันของ Cambridge ก็จะมีชื่ออาจจะซ้ำๆกัน Trinity King's College อาจจะซ้ำกับ Oxford แต่ระดับ ranking จะต่างกันอย่าง Trinity ของที่ Oxford เนี่ยก็อยู่ระดับกลางๆแต่ Trinity อย่างที่นี่เนี่ยคือเบอร์1กับเบอร์2เลยนะครับก็คือ King's College กับ Trinity นะครับด้านซ้ายมือก็คือ King's College เป็น college เบอร์1นะครับผู้ก่อตั้ง Cambridge นะครับก็คือ King's Henry ซึ่ง college ข้างในใหญ่มากๆเลยclose today for visitors นะครับแปลว่าเข้าไม่ได้นะครับเห็น porter ไหมครับ porter ก็จะนั่งคนเป็นคนเฝ้าข้างหน้าเฉพาะเด็กนักเรียน Cambridge เท่านั้นที่สามารถที่จะเข้าไปได้เห็นไหมครับเด็กๆที่ Cambridge ก็จะมานั่งทานอาหารกลางวันกันบนหญ้านะครับนั่งอ่านหนังสือสไตล์คนที่นี่ข้างหน้าผมจำได้แล้วครับผมมารับปริญญาน้องชายน้องทีมน้องนันน้องนันที่ผมโอนกันให้ฉันมาจ่ายค่าเทอมนะครับด้วย Bitcoin แล้ว8ปีแล้วนะที่นี่คือที่รับปริญญาของที่ Cambridge เคยเข้าไปข้างในรับปริญญาแล้วออกมาถ่ายรูปกัน Sorry excuse me we only have an hour to do punting is that enough Okay so if you've done it before and you want to do your own one just get, you see the church there with the flag Yeah Oh but not from here not from we do chauffeur tours Oh I see That's really is that a camera Yeah Oh I have 1.3 million followers Really from beautiful company Yeah sure ก็จริงๆถ้ามาใครอยากจะมาเที่ยว Cambridge เนี่ยครับก็จะมีคนเนี่ยมาไกด์ทัวร์ให้นะครับถ้าใครอยากจะมาเห็นไหมครับก็จะมีนะครับเป็น Cambridge Alumni Tour ก็จะทัวร์ College Punting ต่างๆก็จะมีคนมาพายเรือให้นะครับสามารถที่จะมาติดต่อได้ก็จะเป็นนะครับเป็นจักรยานที่นี่เขาจะขี่จักรยานเป็นหลักในบาง area เนี่ยจะเข้าได้แค่จักรยานนะครับจะมีจักรยานมาตั้ง And sorry what's your name Adam Oh so guys if you are here to Cambridge please come and meet Adam and Lauren Anyone in the blue jacket This is us this would be you okayซึ่งผมแนะนำว่าถ้าใครไม่เคยมาเคมบริดจ์มาก่อนเนี่ยควรจะเทคทัวร์จะได้ประหยัดเวลานะครับเพราะจะสามารถที่จะเล่าประวัติศาสตร์ของเมืองเคมบริดจ์ให้ทุกคนฟังได้นะครับแล้วก็จะมีคนที่ใครไม่เคยพายเรือมาก่อนเนี่ยเขาก็จะเป็นคนพายเรือให้นะครับแล้วแม่น้ำก็จะตัดผ่านคอเลจต่างๆเลยของเคมบริดจ์เป็นทริปที่ผมคิดว่าทุกคนน่าจะมาลองสักครั้งหนึ่งนะครับก็อย่าลืมนะครับมาติดต่อกันได้ที่นี่นะครับทุกคนครับ What was your name sir topYeah. Oh, lovely. Are you on Instagram or is it? Facebook. Do you for your page? I run a cryptocurrency and blockchain company in Thailand. I'm definitely going to message you for some advice for crypto, yeah? The next golden period is 2024. So in the next 2 years. So you should save up now. Don't invest yet. Wait for 2024. That's when the big spike is going to come again. Remember 2024. So I have time to learn about it. Yeah. And you can thank me later. Yeah, in the next 2 years.Thank you. Take care. นี่ครับเราก็มาถึงที่พันติ้งแล้วนะครับที่เคมบริดจ์นะครับก็จะมาจองเรือได้ที่นี่นะครับ Hello. Hello. Can we rent a punting boat, please? Yes. How many people? Just the four of us. Four of you. Yeah, cool. But we'll be just the boat. Are you wanting to do it yourself? Yeah. You're wanting to do it yourself. Yeah, cool. Okay, just head on down to the office over there, and they'll sort it all out for you. Oh, but this is the chauffeur. Yeah, this is chauffeur. So guys, this is you know for the private chauffeurs. อันนี้เป็นที่ที่ใครที่ไม่เคยมาพันมาก่อนเนี่ยก็สามารถที่จะมาให้คนมาช่วยพันได้แต่ถ้าใครอยากจะพันเองเนี่ยก็ต้องไปที่ส
ะครับที่ข้างในอีกทีนึงเพื่อที่จะไปเช่าเรือนะครับอย่างนั้นเดี๋ยวตามผมมาเลยนะครับเราจะไปเช่าเรือเองเพราะว่าเคยพันมาแล้วนะครับ Thank you guys นี่ครับนี่ก็คือที่พันติ้งนะครับก็จะเป็นเรืออย่างนี้นะครับยาว self hire นะครับCan I hire a punching boat? Just one boat for four. ก็นี่เรากำลังจะเริ่มมาพันติ้งกันแล้วนะครับไม่ได้พันติ้งมัน10ปีดูซิว่าจะจำวิธีการพายเรือแบบพันติ้งได้ไหมครั้งที่แล้วผม disclaimer นะครับครั้งที่แล้วที่ผมพันเนี่ยผมตกน้ำผมตกลงไปที่น้ำที่เคมบริดจ์มือถือพังเลยครั้งที่แล้วลงไปทั้งชุดพ่อมดเลยตอนนั้นหวังว่าวันนี้คงจะไม่ตกน้ำรอบที่สองโอเค nowI forgot how to punt already. โอ้โหเรือเยอะมากข้างหน้า Punting at Cambridge here. Try not to repeat that. What? Try not to repeat that. But call in again. Guys, so in the front, that's the Einstein Bridge. Using his calculation without using any infrastructure, he is able to hold. That's the mathematical. We call it the mathematical bridge.แล้วเห็นพนักงานไหมครับที่เขาแต่งตัวนี่คือพันเตอร์นะครับคนที่พายเรือข้างหน้าQueen's College ครับเป็น College ที่ทีมกันนันจบมาจาก Queen's College ทางซ้ายมือ Tired? Wow, you're the one that's punting, so... Yeah. หลังจาก10ปีก็ยังโชคดีนะครับยังไม่ลืมว่าพันยังไงที่อยากจะให้แนะนำให้ทุกคนมาพันกันนะครับจะเป็นไม้ยาวแล้วก็ปล่อยให้ลงไปถึงพื้นนะครับแล้วก็ผลักกับพื้นผลักไม้กับพื้นให้เรือนไปข้างหน้าถ้าหักทางนี้ไปทางขวาเรือจะไปทางซ้ายหันไม้จะไปทางซ้ายเรือจะไปทางขวาต่างกับที่ออกเสิร์ตนะครับพันติ้งเลยใจออกเข้าไปในป่าอันนี้คือตัดกลางตัวเมืองมหาลัยเลยเราจะไปดูคอลเลจต่างๆกันนี่คือคอลเลจที่ชื่อว่า King's College เป็นคอลเลจที่ดีที่สุดเราจะไปจอดที่เดินกลับไม่ได้ต้องนั่งเรือกลับได้เท่านั้นพี่ก็ให้ท่านกินแล้ว See you guys He's leaving late Come back Where are you going นี่ครับนี่ก็เป็นที่สวยที่สุดนะครับของ Cambridge นะครับเห็นไหมครับทางขวามือนี่คือวิธีการอ่านหนังสือของเด็กๆติดริมแม่น้ำเลยนอนไม่กลัวตกกันเลยนะครับขวามือเป็นห้องสมุดชื่อว่า Sherwood Library 1998ต้องระวังหัวดีๆนะครับสะพานบางสะพานก็เตี้ยมากมีหลายคนตกน้ำไปแล้วผมก็ตกน้ำตรงสะพานครั้งที่แล้วที่มาพายที่เคมบริดจ์ใช่ไหมไม้เนี่ยไปชนกับสะพานเราก็ถือจับไม้อยู่ก็เลยตกน้ำเลยนี่ลงดูข้างหน้าเนี่ยจะเป็นสะพานข้างหน้าสะพานข้างหน้าโค้งนะครับไปข้างหน้าฝั่งนู้นโอ้ยเจ็บหัวมากจะโดนหลอกกันเยอะนะครับคนจริงมันคือการกระทืบเท้าช่างกล้องเราโดนหลอกแล้วเสียดายนั่งผิดทางถ้านั่งถูกทางนี่จะไม่รู้เลยนะเมื่อกี้นี่หัวชนจริงๆเหมือนไว้นิ้วเมื่อกี้นี่อ๋อน้องเป็ดว่ายมาหาทำไมน้องเป็ดไม่กลัวเราเลยเนี่ยว่ายมาหากล้องเนี่ยนี่เป็นสะพานที่ผมตกน้ำครั้งที่แล้วจากการมานั่งพันติ้งหัวชนอีกแล้วนะเหมือนไหมครับเหมือนนี่ครับข้างหน้าคือ Bridge of Sighs เป็นสะพานที่เศร้ามากที่เด็กนักเรียนจะข้ามไปสอบเนี่ยถ้าเป็นเมืองไทยนี่อยู่บนกระทะไปแล้วพูดเล่นครับพูดเล่น Watch the head Alex เรากำลังเข้าไปนะน้องหัวI don't know what I'm doing. I don't know what I'm doing either. This is a disaster. ช่วยอเล็กซ์เต็มที่ครับช่วยอเล็กซ์เต็มที่มันยากกว่าที่คิดนะครับทุกคนอยากให้ทุกคนมาลองพายดู You make this look so easy, Paul. Yeah, it is harder than it looks. เดี๋ยว Hold. Your footing? Take over. No, I'm not taking over. It's at the front. Your right foot is at the back like this.And when you push this to the right, the boat would go to the left.
your head. Ouch! น้องเป็ดน้ำเย็นน้ำเย็นมากเลยนะครับที่เคมบริดจ์เป็นไงครับระหว่างเคมบริดจ์กับออกซ์ฟอร์ดต่างกันเยอะไหมครับชอบที่ไหนมากกว่ากันครับทุกคนเป็นที่แห่งประวัติศาสตร์ทั้งคู่นะครับเป็นมหาวิทยาลัยเก่าแก่ที่สุดเบอร์หนึ่งเบอร์สองของโลกมีระบบคล้ายๆกันเป็นคอลเลจเหมือนกันมีหลายคอลเลจแล้วก็เรียนทั้งในคอลเลจเหมือนกันอเล็กซ์เรียนรู้เร็วมากแป๊บเดียวพันติ้งกันเลยแล้วนี่นะครับก็คือการเดินทางมาประเทศอังกฤษของผมนะครับครั้งแรกในรอบ10ปีนะครับได้พาเพื่อนๆมาชมสนามโอลด์ทราฟฟอร์ดของแมนเชสเตอร์นะครับแล้วก็ไปสนามแอนฟิลด์ของลิเวอร์พูลนะครับแบบอินไซต์สุดๆเพื่อเป็นการยืนยันว่างาน The Match เนี่ยที่จะเกิดขึ้นที่ประเทศไทยรอบแรกในร้อยกว่าปีของทวีปเอเชียเนี่ยนักเตะทั้ง2ทีมมากันแบบฟูลทีมจริงๆนะครับแล้วก็จะเล่นกันแบบเต็มที่แน่นอนนะครับรวมถึงได้พาเพื่อนๆทุกคนเนี่ยไปชมมหาวิทยาลัยเก่าของผมเองนะครับแมนเชสเตอร์ยูนิเวอร์ซิตี้แล้วก็ออกซ์ฟอร์ดยูนิเวอร์ซิตี้นะครับได้พาไปชมเมืองออกซ์ฟอร์ดด้วยไปร้านหนังสือที่ใหญ่ที่สุดในอังกฤษนะครับแบล็คเวลที่อยู่ที่ออกซ์ฟอร์ดนะครับแล้วก็ได้ไปรู้จักน้องวิลกับน้องจีเด็กไทยที่เก่งมากๆที่เรียนอยู่ที่ออกซ์ฟอร์ดตอนนี้นะครับแล้วที่สำคัญก็ได้ไปทานอาหารที่ Christchurch College ด้วยนะครับเป็นคอลเลจที่เข้ายากที่สุดนะครับแล้วก็เข้าไปถ่ายทำยากที่สุดเป็นที่ที่แฮร์รี่พอตเตอร์ได้อินสปิเรชันในการถ่ายทำนะครับหนังมาจากห้องอาหารอันนี้เลยที่เราไปถ่ายทำกันนะครับแล้วก็ได้พาไปสถานที่ต่างๆอีกเยอะเลยนะครับถ้าใครพลาดใน EP ไหนเนี่ยก็สามารถที่จะย้อนกลับไปดูในเพจ Facebook แล้วก็ YouTube ของท็อปจิรายุทธได้เลยนะครับสำหรับวันนี้เนี่ยผมต้องขอขอบคุณนะครับที่คอยติดตามมาโดยตลอดนะครับเดี๋ยวผมอาจจะต้องขอตัวขึ้นเครื่องกลับเมืองไทยแล้วนะครับแล้วพบกันนะครับทุกคนครับสวัสดีครับตอนนี้เรามาอยู่ที่สนามบินฮีทโธรแล้วนะครับตัดภาพมาคือผมเจอกับแฟนของคุณท็อปจิรายุทธตอนเปิดมาเจออีกทีตอนปิดเพราะคุณท็อปพาไปเที่ยวเยอะมากผมบอกไม่ไหวแล้วท็อปเหนื่อยมากเพราะว่าเราไปทุกวันเลยเนาะ5วันท็อปเป็นไงบ้างครับซึ่งที่ไม่ได้ไปด้วยแต่ผมว่ามีคนได้ไปกับท็อปเยอะเพราะท็อปพาไปดูด้วยก็คงจะรู้ความประทับใจจริงๆทริปนี้ประทับใจมากครับศึกแดงเดือดนะครับขนาดผมอยู่อังกฤษมา5ปีตอนนี้ที่ไม่เคยดูศึกแดงเดือดมาก่อนเลยมันเป็นความรู้สึกที่มันไม่เหมือนที่อื่นเลยทริปนี้การที่ได้มาทัวร์ได้เห็น business structure ของ Manchester United แล้วก็ Liverpool มันทำให้เรา amazing นะเพราะว่ามันทำให้เห็นว่าแค่เรื่องฟุตบอลที่คนเตะกันแค่22คนในสนามแต่มันมีมากกว่านั้นที่ทำให้คนทั่วโลกดูได้เป็นพันล้านคนนะพันล้านคนตรงนี้นำมาซึ่งรายได้ในการพัฒนาเมืองและประเทศเขาเนี่ยอย่างมหาศาลเลยคือเขาดีเทลมากนะในการทำพวกซอฟต์พาวเวอร์ทั้งหลายไม่ว่าจะเป็นเรื่องของเก้าอี้เรื่องของการทำเมนูอาหารการทำให้ทุกคนที่เป็นแฟนรู้สึก appreciate มันไม่ใช่แค่เรื่องของ22คนที่เตะแต่มันเรื่องของทีมอีกจำนวนเป็นพันๆชีวิตที่ทำงานอยู่เบื้องหลังบอลไม่เตะเขาก็มีรายได้มีเสื้อมือถือมีเงินเข้ามาที่สโมสรทุกวันสโมสรก็ต้องเสียภาษีให้กับเมืองเมืองก็สามารถนำเงินเหล่านั้นไปพัฒนาได้เพราะฉะนั้นเนี่ยมันคือสิ่งหนึ่งที่ผมคิดว่าถ้าเกิดบิดคับเองถ้ามีโอกาสได้ช่วยสนับสนุนเรื่องของการกีฬาครอบเองช่วยสนับสนุนด้านการกีฬาได้หรืออะไรอื่นๆที่เป็นซอฟต์พาวเวอร์ที่จะเป็นส่วนหนึ่งในการที่ทำให้วัฒนธรรมไทยคนไทยเนี่ยเป็นสิ่งที่ดึงดูดเม็ดเงินเข้าในประเทศได้ผมว่าอันนี้ควรทำและควรทำให้ได้มากกว่าเขาด้วยเห็นแล้วผมว่าฟุตบอลไทยยังไปได้ไกลมากเราจะเอาเทคโนโลยีเข้ามาเอาเงินทุนเข้ามาเพื่อที่จะยกระดับนักกีฬาฟุตบอลไทยแล้วก็สโมสรไทยนะครับในอนาคตเนี่ยพัฒนาได้เยอะมากแล้วจะเป็นหนึ่งในอีก attraction นึงที่จะดึงนักท่องเที่ยวเข้ามาประเทศไทยเพื่อที่จะขึ้นกับ GDP ของประเทศเราให้มากขึ้นนอกจากทะเลแล้วภูเขาสวยแล้วเราก็ต้องมีสโมสรนักฟุตบอลไทยที่เก่งด้วยแล้ววันนึงเนี่ยหวังว่านักฟุตบอลไทยจะไปบอลโลกได้ในที่สุดเพราะฉะนั้นมันเริ่มขึ้นแล้วนะครับบรรยากาศระดับโลกแบบ international 12กรกฎาคมนี้ฮะที่ประเทศไทยกับ matchที่ต้องบอกว่าเป็น The Match แห่งประวัติศาสตร์ครั้งแรกในเอเชียครั้งที่2ของโลกนะครับเพราะว่าเขาเคยไปเตะที่อเมริกามาแล้วรอบหนึ่งมาทำการเปิดศึกระเบิดศึกให้คนไทยได้สัมผัสบรรยากาศแบบนั้นผมเชื่อทุกคนมีบัตรแล้วสำหรับคนที่จะไปนะครับแต่สิ่งที่สำคัญก็คือว่าประสบการณ์ที่เกิดขึ้นโดยฝีมือของคนไทยที่จัดงานนี้มีอะไรบ้างในรายละเอียดพี่มินิทกับท็อปเนี่ยพยายามที่จะใส่เข้าไปมีอะไรบ้างอยากให้ไปติดตามนะครับ12กรกฎาคมนี้ที่ราชมังคลากีฬาสถานครับอ่ะเราต้องเดินทางไปดูไบแล้วครับมีอะไรจะพูดอีกบ้างครับ
ก็ฝากทุกคนนะครับ12กรกฎาคมนะครับจะเป็นแมตช์ที่เป็นแมตช์แห่งความทรงจำเป็นแมตช์ของประวัติศาสตร์ประเทศไทยเราแล้วเดี๋ยวเจอกันนะครับทุกคนเดี๋ยวถามนิดนึงดิคุณมีเซอร์ไพรส์ไหมแฟนจะแมตช์ถ้าผมกับพี่วินิจทำเนี่ยมันก็ต้องมีเซอร์ไพรส์อยู่แล้วแต่บอกไม่ได้ตอนนี้เดี๋ยวไม่เป็นเซอร์ไพรส์โอเคไว้ติดตามกันเลยครับทุกคนบ๊ายบาย